సార్ హోమ్ ఆటోమేషన్. ఎస్, హోమ్ ఆటోమేషన్. మనం ఇక్కడ నుంచి అమెరికాలో ఇట్లు కూడా కంట్రోల్ చేయొచ్చు. Okay. ఇక్కడ నుండి మనం ఎనర్జీ సేవ్ చేయొచ్చు. Okay. సో అన్ని ఒకేసారి లైట్స్ వెలిగించవచ్చు. అదే విధంగా అలెక్సా తో కంట్రోల్ చేయొచ్చు. Okay. ఇట్లా డిఫరెంట్ సిస్టమ్స్ ఉంటాయి దీంట్లో. వాయిస్ కంట్రోల్ కూడా వాయిస్ కంట్రోల్ కూడా. సో ఇక్కడ దీంట్లో ప్యాటర్న్స్ వచ్చి 18 మోడల్ ఉంటుంది, 12 మోడల్ ఉంటుంది, 3 మోడల్ ఉంటాయి. Okay. సో డిఫరెంట్ కలర్స్ కూడా అవైలబుల్ ఉంటాయి. చాలా తక్కువ కాస్ట్ దొరుకుతాయి మార్కెట్ లో. డబుల్ బెడ్రూమ్ వచ్చి ఓన్లీ 35,000 మాత్రమే అవుతుంది. ఇప్పుడు ఇది చూస్తే మనకి ఇదంతా సెన్సార్ టచ్ గా ఉంది అవును. అండ్ ఇక్కడ చూస్తే స్విచెస్ మోడ్ లో ఉంది. అవును. సో దిస్ ఇస్ ద లేటెస్ట్ మోడల్. దిస్ ఇస్ ద లేటెస్ట్ మోడల్. సో ఇది ఎక్కడెక్కడ మనం యూజ్ చేయొచ్చు? లైక్ 2A ఆప్షన్ ఉంది. 2A ఆప్షన్. ఓకే, కంప్లీట్ రూమ్ ఇంటి మొత్తానికి ఇదే వాడుకోవాలి. మొత్తం ఇంటి మొత్తం ఇలాంటి స్విచెస్ మనం ఆఫ్ చేయాలి. సో ఇందులో ఏంటంటే ఫ్యాన్, లైట్, వైఫై, ఎవ్రీథింగ్ సెన్సార్ కంట్రోల్ ఉంటుంది. Yes. విచ్ కెన్ బి ఆపరేటెడ్ ఎనీవేర్ ఫ్రమ్ త్రూ యువర్ యాప్. Yeah. మన గ్లో ఎల్ఈడి లో హోమ్ ఆటోమేషన్ చాలా లేటెస్ట్ ట్రెండీ స్విచెస్ ఉన్నాయన్నమాట. సో మీకు హోమ్ ఆటోమేషన్ కావాలంటే జస్ట్ 35,000 డబుల్ బెడ్రూమ్ స్టార్ట్ అవుతుంది. కాబట్టి డు కాంటాక్ట్ గ్లో ఎల్ఈడి ఫర్ యువర్ హోమ్ ఆటోమేషన్.